హలో ఫ్రెండ్స్, హాయ్ టు ఎవ్రీవన్. మళ్ళీ ఈరోజు మరో కొత్త వీడియోతో మీ ముందుకు రావడం జరిగిందండి. ఈ వీడియోలో అనేది 3 అడల్ట్ డాగ్స్ అనేది సేల్ పర్పస్కి తీసుకురావడం జరిగింది. 3 అడల్ట్ డాగ్స్ ఏంటంటే, ఒకటి గోల్డెన్ రిట్రీవర్ మెయిల్ డాగ్, ఒకటేమో ల్యాబ్ ఫీమేల్ డాగ్, అలాగే ఇంకొకటి జర్మన్ షెపర్డ్ ఫీమేల్ డాగ్ అండి. ఈ 3 డాగ్స్ అనేది సేల్ పర్పస్కి తీసుకురావడం జరిగింది. ఇక మన ఛానల్ గురించి చెప్పినట్టయితే, మీ దగ్గర ఉన్న పెట్స్ అమ్మాలనుకున్నా లేదా మీరు ఏమైనా పెట్స్ కొనాలనుకున్నా వెంటనే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అలాగే మీ దగ్గర ఉన్న పెట్స్ ఏదైనా సేల్ చేయాలనుకుంటే నా వాట్సాప్ నెంబర్కి మీరు వీడియోస్ పంపినట్టయితే మన ఛానల్లో ఫ్రీ ఆఫ్ కాస్ట్తో వీడియోస్ అనేది పోస్ట్ చేయొచ్చండి. మీ పెట్స్ అనేది త్వరగా సేల్ చేసుకోవచ్చు. ఇక మన ఈ డాగ్స్ డీటెయిల్స్ అయితే మీకు ఒక్కొక్కటి వివరంగా చెప్తానండి. ఫస్ట్, ఈ జర్మన్ షెపర్డ్ డాగ్ వచ్చేసరికి దీని యొక్క ఏజ్ వచ్చేసరికి 1.5 years అని ఓనర్ చెప్పడం జరిగింది. ఇది ఆల్రెడీ 1 time పప్పీస్ పెట్టిందని చెప్పారు. వెరీ యాక్టివ్గా ఉండిద్ది, ఫుల్ ఫ్రెండ్లీ, కొత్త వాళ్ళతో కూడా చాలా ఫ్రెండ్లీగా ఉండిద్ది ఈ డాగ్ అని ఓనర్ చెప్పడం జరిగిందండి. వీటికి డివార్మింగ్, వ్యాక్సినేషన్స్ అనేది అప్ టు డేట్గా కంప్లీట్ అయినాయి అని ఓనర్ చెప్పారు. ఇది ఆల్రెడీ ఒకసారి పిల్లలు పెట్టిందండి, మళ్ళీ హీట్కి రావడానికి దగ్గరలో ఉందని ఓనర్ చెప్పడం జరిగింది. ఇక గోల్డెన్ రిట్రీవర్ డాగ్ డీటెయిల్స్లోకి వెళ్ళినట్టయితే, ఈ డాగ్ యొక్క ఏజ్ వచ్చేసరికి 12 months ఉంటాయని ఓనర్ చెప్పడం జరిగింది. దీనికి కూడా డివార్మింగ్, వ్యాక్సినేషన్ అనేది కంప్లీట్ అయినాయి అని చెప్పారు. ఇది కూడా ఫుల్ ఫ్రెండ్లీ డాగ్ అని ఓనర్ చెప్పడం జరిగిందండి. అలాగే వీళ్ళ దగ్గర ఉన్న ల్యాబ్ ఫీమేల్ డాగ్ కూడా వెరీ ఫ్రెండ్లీ డాగ్, అది కూడా ప్రూవెన్ అని చెప్పారు. ఈ గోల్డెన్ రిట్రీవర్ మెయిల్ అయితేనేమో ఫ్రెష్ డాగ్ అని చెప్పడం జరిగిందండి. ఎవరైనా ఈ అడల్ట్ డాగ్ తీసుకోవాలని ఇంట్రెస్ట్గా ఉంటే కింద డిస్క్రిప్షన్లో ఓనర్ నెంబర్ పెడతాను, ఓనర్కి కాల్ చేసి తీసుకోండి. మొత్తం 3 అడల్ట్ డాగ్స్ అండి. ఒకటి గోల్డెన్ రిట్రీవర్ ఏమో మెయిల్, ల్యాబ్ వచ్చేసరికి ఫీమేలు, జర్మన్ షెపర్డ్ వచ్చేసరికి ఫీమేలు. ఇంకా వీటి యొక్క ప్రైజెస్ వచ్చేసరికి త్రీ ప్రైజెస్లో ఉంటాయి అని చెప్పారండి. మన ల్యాబ్ ఫీమేల్ ప్రైజ్ వచ్చేసరికి 7,500, అలాగే గోల్డెన్ రిట్రీవర్ ప్రైజ్ వచ్చేసరికి 8,000గా చెప్పారు. అలాగే వీళ్ళ దగ్గర జర్మన్ షెపర్డ్ ఫీమేల్ ప్రైజ్ వచ్చేసరికి 8,500గా చెప్పారండి. జర్మన్ షెపర్డ్ ఏమో 8,500, ల్యాబ్ వచ్చేసరికి ఏమో 7,500, ఈ గోల్డెన్ రిట్రీవర్ వచ్చేసరికి ఏమో 8,000. అన్నీ చాలా తక్కువ ప్రైజెస్లో సేల్ చేస్తానని ఓనర్ చెప్పడం జరిగిందండి. వీళ్ళది డాగ్ ఫాము తీసేస్తున్నారు, అందుకని తక్కువ ప్రైస్కి ఇస్తున్నారు ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. వీడియో నచ్చినట్టయితే వీడియోకి ఒక లైక్ ఇవ్వండి. మీరు ఇచ్చే లైక్ అనేది మన ఛానల్కి ఎంతో సపోర్ట్గా ఉంటుంది. అలాగే ఇలాంటి వీడియోస్ ఇంకొంతమందికి రీచ్ అవడానికి హెల్ప్ఫుల్గా ఉంటుందండి. ఈ 3 డాగ్స్ అనేది మనకి ట్రాన్స్పోర్టేషన్ అనేది పాసిబుల్ ఏరియాస్కి అవైలబుల్గా ఉందని చెప్పారు. కాకపోతే దానికి ఎక్స్ట్రా అమౌంట్ పే చేయాలని ఓనర్ చెప్పడం జరిగింది. ఈ 3 డాగ్స్ ఉన్న లొకేషన్ వచ్చేసరికి సత్తెనపల్లి అండి. గుంటూరు దగ్గర సత్తెనపల్లిలో ఈ డాగ్స్ అనేది సేల్ పర్పస్కి అవైలబుల్గా ఉన్నాయి. ఎవరైనా ఇది తీసుకోవాలి ఇంట్రెస్ట్గా ఉంటే కింద డిస్క్రిప్షన్లో ఓనర్ నెంబర్ పెడతా, ఓనర్ కాల్ చేసి తీసుకోండి. ప్రైజెస్లో కొంచెం డిస్కౌంట్ అనేది కూడా అవైలబుల్గా ఉండిద్దని చెప్పారు. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ ఫ్రెండ్స్.